사람은 왜 코를 골까? 사람이 코를 고는 이유는 여러 가지가 있습니다. 주로 코골이는 수면 중에 상기도 코, 입, 목구멍의 공기 흐름이 방해받아 발생합니다. 이는 상기도의 부분적인 폐쇄 또는 진동으로 인해 소리를 내게 됩니다. 코골이의 주된 원인으로는 다음과 같은 것들이 있습니다. 비정상적인 구조 코나 목의 구조적 문제, 예를 들어 커진 편도선, 비중격 만곡증 또는 코 내부의 구조적 문제 등이 코골이를 유발할 수 있습니다. 비만 목 주위에 지방이 많이 쌓이면 상기도가 좁아져 공기 흐름을 방해하고 코골이를 일으킬 수 있습니다. 술과 수면제, 알코올이나 수면제 등은 목구멍의 근육을 이완시켜 상기도가 좁아지게 만들 수 있습니다. 나이 증가, 나이가 들어감에 따라 목구멍의 근육톤이 낮아지고 상기도가 좁아질 수 있습니다. 수면 자세 등을 대고 누웠을 때 코를 더 자주 골게 됩니다. 이는 중력의 영향으로 인해 목구멍의 근육이 더 쉽게 이완되고 상기도가 좁아져서 발생합니다. 흡연과 환경적 요인, 흡연이나 공기 중의 오염물질 또한 상기도의 염증을 유발하여 코골이의 위험을 높일 수 있습니다. 알레르기와 감기, 코와 목구멍 주변의 염증이나 붓기는 공기 흐름을 방해하여 코골이를 일으킬 수 있습니다. 이러한 요인들은 코골이를 유발하거나 악화시킬 수 있으며 경우에 따라 수면 무호흡증과 같은 더 심각한 수면 장애로 발전할 수도 있습니다. 코골이는 단순한 불편함을 넘어 심각한 건강 문제로 이어질 수 있으므로 문제가 지속되면 의사의 진료를 받는 것이 좋습니다.